星空季，這個禮拜六8月13，欲佇信義鄉的東埔溫泉正式來展開，特別邀請著出名的網路明星狗語錄，欲佇南投各地頭適合看星星的景點來做導覽。啟動。全台灣上媠的南投星空季欲開始啊！對108年開始，台灣唯一的合歡山暗空公園，逐年攏有辦南投星空季，予愛探索大自然的鄉親，攏會使到這个所在來欣賞著星空的奧妙。今年活動規劃佇8月13佇東埔溫泉正式開始，予鄉親會使若浸溫泉，若看流星。啊，星空劇場，開幕那一天哈，我們會啊辦理一場啊浪漫微光的這個茶席星空音樂會哈。對8月份開始，每禮拜六佇大崙山攏有設星空特色精彩夜觀活動，予所有鄉親沉醉佇星空中。有事沒事趕緊轉開華視，還沒有訂閱華視的 YouTube 頻道嗎？趕緊按讚訂閱，開啟小鈴鐺。我們華視 YouTube 見。